সত্যি করি কউক্কা, অউ যে আমার ভাই 8 রেকাত পড়ে, তার হুতা যেগুইন, অগুইন অইলা হগুইন। তাইন যেগুইন্তরে লগ ধরছইন 8 রেকাতি নমাজর, হিগুইন্তরে চিনইন নি বালা করি? আমি কইমু তাইন চিনইন না। ইগুইন্তর লগে বড় বিপদে পাইছে। নমাজ পড়িয়া দোয়া করলে বেদাত, হজ করিয়া দোয়া করলে বেদাত, তেরাবি পড়িয়া দোয়া করলে বেদাত। হেদিন নয়া আরোখান ডেলিভারি দিছে, উঠিয়া কইছে, "মিনহা খালাকনাকুম ওয়া ফিহা নুঈদুকুম", ইতা কওয়াও বেদাত। বুঝেন, মই ইতারে তো ইতে সময় কইলানি, "বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ।" আর তার উপরে আপত্তি দিছে, হেগুইন ইগুইন। অউ যে একটু আগে কইছলাম, 8 রেকাতি নমাজি ভাইসাব অকলর লিডার, নেতা, সাব অকল। মাত বুঝাইতে পারছি না মনে হয়? বুঝাইতে পারছি নি? এটা শুনা বাইনু, বুঝিয়া লগ ধর। ও মেসির পাগল, ও নেইমারর পাগল, ও রোনাল্ডোর পাগল, আল্লার দুয়াই দিয়া কইয়ার, বুঝিয়া লগ ধর। তারাবির নামাজ কয় রেকাত পড়ইন আপনারা? করর এরা কয় রেকাত পড়ে? ও ভাই, কয় রেকাত, কয় রেকাত? আত তুলিয়া দেখাউক্কা, তারাবির নামাজ কয় রেকাত? জুরে কউক্কা, কয় রেকাত? আরো জুরে, কয় রেকাত? যদি কুনু ভাইসাবে 18, 12, 15, 8, 7 ইতা লইয়া আইন, বুলে, "শুনা ফুতনু, আল্লার দুয়াই দিয়া কইয়ার, আমরা বালা গাউত বেড়াখান লাগাইস না।" মাতইন না কেনে? বুলে, "বাবা, তোর যুদি জানে কয় 4 রেকাত পড়তে, হউ করর কাতারো পড়িয়া কুনাকুনি হবাদি যাইস কিরে ও। আল্লার দুয়াই আমরা বালা বালি গাউখানো মাইরখান লাগাইস না। ই সামনো কাতারো আইয়া 4 রেকাত, 8 রেকাত বাদে কুলকুলে বারইয়া যাইতে।" ইতা করিস। কেউ যুদি 4 রেকাত বা 8 রেকাত পড়তো চায়, পড়িলা জানো, তবে তার লাগি উচিত অইবো হে বেটা পিছর কাতারো থাকতো। কারণ আমরা 20 রেকাতো খাড়া অইছি, ইনশাআল্লাহ আমরা 20 রেকাত পড়িয়াও পারি। মাতইন না রে বাচ্চা, বলা নানি? বুলে, "বাবা, তোর লগে আমার ফতুয়াবাজির দরকার নাই, তোর নমাজর হিসাব তুই তোর দিতে রে বাবা।" ঠিক নি না ভাইসাব? তোর নমাজর হিসাব তুই তোর দিতে, তোর লগে আমার ফতুয়াবাজির দরকার। তবে চাচা, তুমার লগে কিছু মাত আছে। তুমি যেগুইন্তরে অনুসরণ করিয়া 8র লগ ধরছো, ইগুইন্তরে চিনো নি বালা করি? মাত বুঝছইন না? তাইন যেগুইন্তরে লগ ধরছইন 8 রেকাতি নমাজর, ইগুইন্তরে চিনইন নি বালা করি? আমি কইমু তাইন চিনইন না। কারণ কুরআন শরীফর যে আয়াত পড়ছি, ই আয়াতর লগে সবচেয়ে বেশি সম্পর্ক অইলো অগুইন্তর। আল্লার লগে, আল্লারে কষ্ট দেওয়া, নবীরে কষ্ট দেওয়া, অর্থাৎ আল্লা, আল্লার রসুলর লগে দুশমনি যেগুইন্তর, ইগুইন সবচেয়ে বেশি অইলো অগুইন্তর হুতা অগুইন। ইতার নাম ধরিয়া কওয়ার দরকার অইলে আমি নাম ধরি কইমু, ঠিকানা দিয়া কইবার দরকার অইলে ঠিকানা দিয়া কইমু, দেখানির দরকার অইলে আমি অউ স্টেজো বইয়া দেখাইমু। আমার ভাইয়ে যেগুইন্তর লগ ধরছে, ইগুইন্তর আসল পরিচয় কিতা? আল্লার কালাম কুরআন শরীফ আতো লইয়া কইয়ার বা, তারার লগে আমার ব্যক্তিগত কুনু দুশমনি নাই। কিন্তু আমার ভাইয়ে বুঝের না কেগুর লগ ধরছে, অউ মুল্লার লগ ধরছে, যে মুল্লায় 8 রেকাতর মিছিল দিয়া ঘুরার, অউ মুল্লায় ওয়াজো উঠিয়া কর, নবী আবার কাকে শাফাআত করবেন? নবী নিজেই জান্নাতে যাবেন কি জাহান্নামে? আল্লার কালাম আতো লইয়া কইয়ার বা, বিশ্বাস অয় না, ইউটিউবো সার্চ করবা, আমি নাম কইয়া দিয়া যাই। মুল্লায় উঠিয়া কর, কিয়ামতের ময়দানে নবীর নেকিবদি পাল্লায় উঠানো হবে, নবী গুনার পাল্লার দিকে ফেলফেল করে তাকিয়ে থাকবেন, না জানি নবীর গুনার পাল্লা ভারী হয়ে যায়, নবী দুজখে চলে যায়। ও মুল্লা হউ, অগুর ঠিকাদার, 8 রেকাতি ঠিকাদার। আমার কথা বুঝরানি বা ভাইয়া? আল্লার দোয়াই, আমার ভাইয়ে বুঝের না কিগুর লগ ধরছে। মুল্লায় উঠিয়া কর, নবী মরে গেছেন, পচে গেছেন, মাটির সাথে মিশে গেছেন, সেই নবীকে যে জিন্দা নবী বলবে, এই নবীকে আমি মানি না, এই নবীকে আমি তালাক দিয়ে দিছি। জুরে কও নাউজুবিল্লাহ। ও ভাইয়াইন, ই দেশর হক্কানি আলিম অকল, আহলে সুন্নাত ওয়াল জামাতর আকিদায় বিশ্বাসী, কওমি কউক্কা আর ফুলতলি কউক্কা, যত দলর আলিম আছইন বা, জীবনে কুনু আলিম অকলর মুখো আমরা ইতা কথা হুনছি না। আত তুলিয়া কও, ঠিক নি না ঠিক নায়? ইতা কথা আমরা হুনছি নি? ইতা কথা ইমান রইবো নি? ইমান রইতো নায় বা। ও ভাইয়াইন, ইতা কথা ইমান রইবো নি? জুরে কউক্কা, ইমান রইবো নি বা? উঠিয়া কর, নবীর মা বাপ মুশরিক ছিলেন, নবীর মা বাপ জাহান্নাম। বুঝরা নি, নবীর মা বাপরে দুজখো দিয়া মুল্লায় জান্নাতর ঠিকাদারি লইছে রে। কত বড় বেদুরা এন্টারপ্রাইজ, বুঝরায় নি? নাউজুবিল্লাহ, আমার ভাইয়ে বুঝেন না কিগুর লগ ধরছে। ও অগুইন তো ঠিকাদার অইলা, হউ হগুইন। আমার একটা ঠিকানা আছে না নি বা? আমি আব্দুল আহাদ মানুষ হিসাবে ভুল করি, আমার কুনু অন্যায় অইতে পারে, আমার কথাত কুনু ভুল অইতে পারে। যুদি আমারে আপনে ভাই হিসাবে কইয়া দেইন, "ভাই, তুমার ইখান ঠিক নায়", আমি শুধরাইতাম। যুদি আমি আপনার লগে উল্টামি উস্তামি করি, তে আমার মুরব্বি, আমার অভিভাবক আছইন, মাতউক্কা, আমার অভিভাবক আছইন, যেমন মনো করউক্কা, আমার পীর মুর্শিদ ফুলতলি সাবর আওলাদ অকল আছইন, তারা আমারে ডাকাইয়া নি আমার কানো ধরিয়া চড়ও মারতা পারবা, লাতও মারতা পারবা, বুলে, "কেনে ই হুনলে না ইখান তো?" আমার তো এক মুরব্বি আছইন না নি সাব? সত্যি করি কউক্কা, অউ যে আমার ভাই 8 রেকাত পড়ে, তার হুতা যেগুইন, অগুইন অইলা হগুইন। ইলা কয়টা কইমু বাবা, উঠিয়া কর ওয়াজো। কন নবীর মুখে দুর্গন্ধ ছিল। জিব্রাইল যতবার এসেছেন বলেছেন, "আপনার মুখে মিসওয়াক করে দুর্গন্ধ সরান।" আমার নবীর মুখো বুঝিল দুর্গন্ধ আছে। আফসুস, আফসুস। মুল্লায় উঠিয়া ওয়াজো কর রে ও। কন নবীর মা বাপ, মক্কার ঘর কাবা বানাইল অইছে হিন্দু অকলর টেকা দি। আমি হুনিয়া কিতা কইতাম আর? আমি আর পারছি না কিচ্ছু কইতাম, এদিন এখান কইছি। বুলে, "না, না, হিন্দু অকলর টেকা দি না, তোর মার কাবিনর টেকা দি।" কিতা কইতায় তো কও চাই? আল্লার ঘরর কাবা বুঝিল বানাইছিল বা হিন্দু অকলর টেকা দি। লা হাওলা ওয়ালা, হাছা করি কও বাবা, ইতা মাতে ইমান থাকবো নি? জুরে কও বাবা, ইতা মাতে ইমান থাকবো নি? ও আমার ভাইয়ে চিনেন না। হউ যে 8 রেকাতির ঠিকাদার মুল্লাইন, অগুইন অইলো অউ অতা। এ দেও ভাই, হিস করি তুমার জানে কয় তুমি 8 রেকাত না, 4 রেকাত পড়ো। আল্লায় দেখের আমি তুমার নমাজর বিরোধী নায়। তুমার মনে কইলে তুমি 8 রেকাত পড়ো, তুমার মনে কইলে তুমি নাই রেকাতও কইলাও। কিন্তু রে ভাই, তুমি যেগুর লগ ধরছো, ভালা করি বুঝিয়া লগ ধরো। ঠিক নি না ঠিক নায়? তুমি যেগুর লগ ধরছো রে ভাই, ভালা করি বুঝিয়া লগ ধরো। ইগে ভালা করি তুষা সিন্নির গুল্লা দেখাইয়া, গুল্লা সাবন খাবাইয়া ভিতরে বেমার পয়দা করাইবো। বারোটা বাজাইবো। আমরা বেশিগঞ্জ বাংলাদেশর নামি দামি আওর আছে, আগালুকির আওর। চিনইন নি আগালুকির আওর? নাম হুনছইন নি? মানুষে আলুয়া শিকার করইন নি সাব? মুরব্বি অকলে কউক্কা, আলো শিকার করইন নি? এক সময় ডুঙ্গা দিয়া মোমবাত কিতা ওটা, বাত্তি দিয়া ডুঙ্গা জ্বালাইয়া কিতা কইন? বড়? হ্যাঁ? বুমা? হ্যাঁ, হ্যাঁ। আপনারা নবীগঞ্জ কয় বুমা, আর আমরা কই ডুঙ্গা জ্বালাইয়া, মানে বড় যেন লেম ইগুরে কিতা কয়? হ্যাঁ, বুমা। ওটা জ্বালাইয়া শিকারো যাইতো মানুষ। আচ্ছা, হাছা করি কউক্কা, মুরব্বি অকলে পারবা কইতা। বন্দ কিতা আওর এলাকাত কিতা খালি শিকারির বাত্তি থাকে না, মাঝে মাঝে মামুর বাত্তিও থাকে? হ্যাঁ? বেড়া লাগাওরার বাত্তি, আউর লাগাওরার বাত্তি থাকে না নি বাসা? হায় হায়। আউর লাগাওরার বাত্তিয়ে যুদি লাগাল পাইলা তে মাছ মারাইবো তো আশা করি। ইলা মাছ মারানি দিব চাচা। হে বেটা দেখের তার ইনো মাছ নাই, কিন্তু লাগা জমিনর বেটায় মাছ মারতে মারতে কাকরাইন ভরিয়া কোমরে দিয়া আরো মাছ থইছে কত। মনে করইন নি বেটা অনো পাইবো না, হটুমাত যাইবো। হিটুমাত গিয়া দেখে ইটুমাত না, আরো এক 2 কিয়ারো গালাত। হিনো গিয়া দেখে আরো এক 4 কিয়ারো গালাত। অর্থাৎ মামুয়ে মোটামুটি তান ক্যাম্পর ভিতরে নি হারাই দিছে। যে সময় হিনো নিয়া গেছেগি তার এরিয়ার ভিতরে, হিনো গিয়ালে বেটা আটতে আটতে আস্তা রাইতে মাছও নাই, আর ফেকে পানি আটতে আটতে পেটর ভুকে আর জানে মানের না। ওরে কিতা করতাম, আখতা বুঝে কইতনে বিরানির ঘ্রাণ আইয়া না। কিতা মনে করইন, বিরানির ঘ্রাণ পাইলে বুঝবো না নি? কান্দা কাছায় মনে হয় কুনুগু খানি উনি লইয়া আইছে। ও খালি ঘ্রাণ হুঙ্গের, আখতা চাইয়া দেখের না, সামনে এক জাগাত খুব বালা খানি, আর এলা সুন্দর বিছনাপত্র। কই রে, বড় খানি আর বিছনাপত্র, ইনো অত সুন্দর। আসলে মামুয়ে হাছা দেখের নি না ধান্দা লাগছে? হ্যাঁ? চাটো বাজাইছে না নি? এখন গিয়া দেখে খানি আর ইবাদি খুব সুন্দর বিছনা বিছনা। মানুষ নাই, তার তো জান যারগি খানির লাগি। ওই সময় ভিতরে তনে আখতা বুঝা যায়, খেগে যেমন কর, "মামু খাইলাও, ইতা সারা তুমার লাগিউ রেডি করিছি।" কিতা মনে করো, আনাত দইয়া সুবা আরম্ভ। খানিত লাগিয়া পেট ভরিয়া দেখছে অত আরামর বিছনা, কয় তে একটু ঘুমাই, একটু খাইতই। যেমনে খাইতইছে, খানিয়া আর মেহনতে আর কষ্টে চউখ লাগি গেছে। কিওর খানি আর কিওর বিছনা। যেমনে সকাল অইছে আর সূর্য গিয়া চকুত লাগছে ঘুমর মাঝে, চোখ খুলিয়া দেখে, "ইয়া আল্লাহ, ই কানো রে? বিছনা কই আর খানি কই?" জার্মানির উপরে সেফটা আর মুখে দি ফেক দি ডিফা দেয়। আউর লাগাই দিছে। মাতো ভাইয়ে, বেশি লম্বা করি দিয়া গেছে। আউর লাগাই দিছে না নি? মাত্তা নাই। কিতা লাগাই দিছে? কইন না, কিতা লাগাইছে? আউর লাগাই দিছে বা। আউর লাগাইয়া, ইগুরে বেড়াল না বালাইয়া, ইগুর চকুত চাটা বাজাইয়া, ইগুরে ফেক দি খাবাইয়া জার্মানিত হুতাইছে। কিন্তু খাইতে সময় আর দেখতে সময় কিলা লাগছিল, কত চমৎকার নায় নি? ঠিক আমরার মাঝেও জোয়ানগুইন্তা অলা আউর রাখিছে। মাত্তায় নাই। ঠিক নি না? ঠিক নায়? আমরার মাঝে কিছু জোয়ান অকল আউর লাগিগেছইন। হে দেখে ডিজিটাল মোল্লার ওয়াজ কত সুন্দর, হেও লগ ধরিলছে। শুনা ভাইয়াইন, আউর লাগিও না। ইগুইন্তরে চিনিয়া রাখিও। ইগুইন আল্লার দুশমন, নবীর দুশমন। ইগুইন ইসলামর দুশমন, ধর্মর দুশমন। কারণ এই দেশর হক্কানি আলিম অকলে এক বাক্যে কইরা, ইগুইন অইলা ইহুদি খ্রিস্টানর দালাল, ইতায় মানষরে বেঈমান বানাইতো চায়। অউ যে আগে কইয়া আইছলাম হিজবুত তাওহীদ, হিগুইন্তর খেলা আরো মারাত্মক। হিগুইন আর ইগুইন ইতা সবটি অইলা একই ক্যাটাগরির, এক কোম্পানির খেলোয়াড়। এটা মনো থাকতে অইবো, ইন্নাল্লাযীনা ইউযুনাল্লাহা ওয়া রাসূলাহু, নিশ্চয় যাহারা কষ্ট দিবো আল্লাহ, আল্লার রসুলরে, লাআনাহুমুল্লাহ, আল্লার পক্ষ তনে লানত তারার উপরে, নাউজুবিল্লাহ। হাছা করি কউক্কা, যেগে নবীরে কষ্ট দিবো, ই কষ্ট ইখান গিয়া আল্লার পক্ষ তনে লানত পাইবো নি না পাইতো না? মাতইন না কেনে? আপনার মা বাপরে আমি গাইল দিলে আপনে খুশ অইবা না আমারে গালি দিবা, কুনটা? আপনার মা বাপরে আমি গাইল দিলে আপনে খুশ অইবা না কষ্ট পাইবা? কষ্ট পাইবা না নি? তে নবীর মা বাপরে যেগে গাইল দের, নবী তার উপরে খুশ না কষ্ট? হ্যাঁ? অউ জিকাইন না আলিম অকলরে, আল্লায় নু কইরা, "ওয়া রাসূলাহু", নিশ্চয় যারা আল্লার রসুলরে কষ্ট দিবো। নবীর মা বাপরে কর দুজখি, নবী কষ্ট পাইরা না নি? নবীরে কর নবী মরে গেছেন, পচে গেছেন, মাটির সাথে মিশে গেছেন, নবীরে তালাক দিলাইছে। কও নবী ইখান হুনিয়া কষ্ট পাইরা না নি? তে অনো আরেক প্রশ্ন আনলিবা, নবীয়ে হুনবা কিলা? না কিতা? আমার কথা নায়, নবীজির হাদিস। নবীজিয়ে ফরমাইন, "হায়াতি খাইরুল লাকুম ওয়া মামাতি খাইরুল লাকুম।" আমি নবী দুনিয়াত জিন্দা থাকা, আমি নবী জীবন নিয়া থাকা বালা, আমি নবী জমিন তনে বিদায় নেওয়াও আমার উম্মতর লাগি বালা। বড় করি কইতা নায় সুবহানাল্লাহ? ইয়া রাসূলুল্লাহ, আপনে থাকলে তো অবশ্যই বালা। আপনারে ইমানর চক্ষে যে দেখবো, হে সাহাবী বনি যিবো, জান্নাতি বনি যিবো। নবী গো, আপনে গেলেগি কিলা বালা? নবীয়ে কইন, আল্লায় ওয়াদা দিছইন, আমার উম্মতর আমলনামা, আমি নবীর উম্মতর আমলনামা আল্লায় আমারে প্রতিনিয়ত আমার উম্মতর আমলনামা আমি নবীর গেছে পৌঁছাই লইবো। আর আমি নবী আমার উম্মতর নেকগার অকলর আমল দেখিয়া আল্লার শুকরিয়া আদায় করমু, আর আমি আমার গুনাগার অকলর আমল দেখিয়া আমার উম্মতর পক্ষে আমি ইস্তেগফার করমু, আমি মাফি চাইমু, আর আমি নবীয়ে যার লাগি মাফ চাইলিমু, আল্লায় আমার উম্মতরে মাফ করিয়া দিবো। তাইলে বুঝা গেল আমার আপনার সবর আমলনামা নবীর গেছে যায়নি? শুনা ভাই, এমনে মাততে অইবো, যায়নি? ই বিশ্বাস আমরার আছে নি না নাই? আছে নি? আমরা অউ যে দুরুদ পড়িয়ার, ই দুরুদ নবীর গেছে যায়নি? আমরা যে নবীর পক্ষে মাতিয়ার, ইতা যাইবো নি? নবীজির সহি হাদিস, আমার উম্মতে দুরুদ ও সালাম পেশ করে, ফিরিস্তা অকলে আনি আমি নবীর রওজাত পৌঁছাইয়া দেইন। আর আমার রওজার কিনারাত যেরা আইয়া খাড়া অইয়া দুরুদ ও সালাম পড়ে, আমি নবীয়ে নিজর চউখে দেখি, আমার নিজর কানে হুনি, আমার জবান দিয়া আমি নবীয়ে আমার উম্মতর সালামর জবাব দেই। ই বিশ্বাস আমরার আছে নি না নাই? এখন মাতউক্কা, নবীয়ে যখন খবর পাইবা, নবীর উম্মতে তানরে শাফাআতকারী মানের না, উঠিয়া কইন নবী আবার কাকে শাফাআত করবেন? নাউজুবিল্লাহ। অথচ নবীজি আইজ তনে 1500 বছর আগে কইয়া গেছইন, "শাফাআতি লি আহলিল কাবাইর মিন উম্মতি।" আমি নবী আমার উম্মতর বড় বড় গুনাগার অকলরে শাফাআত করিয়া জান্নাতো নিমু। আজকে উম্মতে কর, নবী আবার কাকে শাফাআত করবেন? সত্যি করি কউক্কা, ইগুর মাতে নবী আরাম পাইবা না কষ্ট পাইবা? শুনা ভাই, এ হুজুরে কও, আরাম পাইবা না কষ্ট পাইবা? নবী খুশি অইবা না বেজার অইবা? তে নবী বেজার অইলে আল্লায় কিতা কইছইন? লাআনাহুমুল্লাহ। আল্লার পক্ষ তনে লানত, জুরে কউক্কা, আল্লার পক্ষ তনে লানত। ইগুর উপরে ঠাটা কে দিবা? জুরে কও, কে দিবা? আল্লায় যুদি লানত দেইন, তে লাগবো নি না লাগতো নায়, সন্দেহ আছে? মাতউক্কা, লাগবো নি না লাগতো নায়, সন্দেহ আছে? না লাগবো? জুরে কউক্কা, লাগবো নি না লাগতো নায়? লাগবোই লাগবো। ফিদ দুনিয়া ওয়াল আখিরা, দুনিয়াইত আখেরাতো। ঠিক নি? এটা মনো থাকে জানো, ইলা কুনু কাজ যেন আমি আপনে না করি, যে কামর দ্বারায় আল্লায় কষ্ট পাইন, নবীয়ে কষ্ট পাইন। শুনা ভাইয়াইন, পাও ধরি অনুরোধ করি, রোজা মাস আইছে, এমন ভাবে কামো লাগাউক্কা রোজা মাসটারে। আখের 10 দিন অইলো নাজাত, এমন ভাবে আপনে রোজার তেরাবি আদায় করউক্কা। এক সুযোগে আপনে তাহাজ্জুদ পড়ইন না, এক সুযোগে আপনে রোজা মাসো সেহরিত উঠিছইন, আল্লার ওয়াস্তে দুই রেখাত, চাইর রেখাত তাহাজ্জুদ পড়উক্কা। আপনে মুখ ধইয়া বাথরুম তনে বারইতা, ভাত খাইতা, মুখ না ধইয়া একলগে অজু করিয়া বারইয়া দুই চাইর রেখাত পড়িয়া এর বাদে খাইয়া একলগে অউ অজু দি ফজরর নমাজ পড়িয়া ঘুমাউক্কা। এমনি ভাবে তেরাবির নমাজ পড়িয়া ইমাম সাবে দোয়া করইন, "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার।" এই দোয়া পড়ইন নি আপনারা? মাতউক্কা। সুবহানা জিল মুলকি ইতা পড়ইন নি? আল্লার দোয়াই জুরে কও বাবা, ইয়ান পড়ইন নি? ইতা মুল্লাইন্তে কইন ইতা বেদাত। আমি কই, "ও বাবা, তোর বেদাতর কোম্পানি লইয়া আমরা ইগালাত তনে লাগি রে বা। তুই অত বেদাতর কোম্পানি বার করছত বেটা। আল্লায় দিলে পুরা 32টার 32টা আনামত রইছে। একটা দাঁতও আবো পড়ছে না।" আল্লাহ।